హలో ఎవ్రీవన్, వెల్కమ్ టు రాజు రాణి ఫ్యాషన్స్. ఈరోజు ఫ్యాన్సీ శారీస్ అన్నీ క్లియరెన్స్ సేల్లో పెడుతున్నాము. 999కి 3 శారీస్ అండ్ 999కి 2 శారీస్ ఉన్నాయి. షిప్పింగ్ మాత్రం ఎక్స్ట్రా. అన్ని వీడియోలో చూపించలేము కాబట్టి కొన్ని శారీస్ మాత్రము చూపిస్తున్నాను వీడియోలో. అయినా ఈ శారీస్ కావాలంటే వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. ఐ విల్ షేర్ ద పిక్స్. అండ్ లోకల్ వాళ్ళైతే షాప్ని విజిట్ చేయండి. షాప్ లొకేషన్ బయోలో మెన్షన్ చేస్తున్నాము. లిమిటెడ్ స్టాక్ మాత్రమే అవైలబుల్లో ఉంది. గ్రాబ్ ఇట్ ఫాస్ట్.